ถ้าวิชาพุทธศาสนาบ่ถูกบรรจุเข้าไปในระบบการศึกษานี่นะ อย่าหวังว่าลูกเต้าเหล่าหลานสิเป็นคนกตัญญูพ่อแม่ อย่าหวังว่ามันสิไปเข้าใจภาษาอิหยัง มันสิไปเข้าใจคำว่าใจคนบ่ มันสิไปเข้าใจคำว่าสัตว์โลกเป็นไปตามกรรมบ่ มันสิเข้าใจคำว่าต้องกตัญญูบุญคุณพ่อแม่บ่ มันสิมีความเคารพ มีความเป็นห่วงคนเฒ่าคนแก่บ่ มันมีทาง 50 ปีถอยลงไปนี่ คนตะกี้มันยังมีคุณธรรมศีลธรรมอยู่ดี ไปมาก็ยังว่าเห็นผู้เฒ่าผู้แก่จั่งซี้ เข้าไปลุกลับฮับเอาหาบของที่มันหนัก หาบน้ำหาบนั่นหาบนี่ เก็บผักเก็บหญ้า เห็นผู้เฒ่าลำบากจั่งซี้ แล่นเข้าไปซอยเหลืออยู่ดี คนตะกี้ เห็นพระสงฆ์องค์เจ้าก็นั่งปั๊บลงพนมมือไหว้เด้ 50 ปีย้อนหลังขึ้นไป ในสมัยเฮาเองนี่แหละ ไล่ลงไปขึ้นไป พวกมันยังพอมีให้เห็นอยู่ ลูกเต้าเขาเห็นเด้นั่นน่ะ จูงลูกไปนำข้างถนน จูงลูกไป เห็นพระสงฆ์องค์เณรเดินผ่าน นั่งปั๊บลงพนมมือทั้งแม่ทั้งพ่อทั้งลูก ทั้งปู่ย่าตายายน่ะ ผู้ใดจูงกันไป เดี๋ยวนี้บ่มี เดี๋ยวนี้มีแต่อันนั้นโลด คือจั่งเฮาเห็นอยู่นั่นแหละ พระไปบิณฑบาตจั่งซี้ สายยาวๆ หรือหยังก็ขี่รถผ่านตัดปึ๊ดไปโลด บ่ได้สนใจ นั่นแหละ ถ้าพ่อแม่บ่มีศีลธรรมคุณธรรมตัวนี้แล้ว พ่อแม่ก็บ่ฮู้จักความแล้ว ลูกมันสิเอาหยังมาฮู้จักความนะ มันก็ฆ่าเจ้าของนั่นแหละ มันบ่ไปฆ่าไผดอก สอนอิหยังก็สอนกันให้เป็นเจ้าเป็นนาย ให้เป็นคนใหญ่คนโต ให้มีอำนาจวาสนาบารมี จั่งมันแปลว่าจั่งใดอันนั้นก็ดี นั่นแหละ อย่าให้ผู้ใดรังแกข่มเหงได้เด้อ ว่าน่ะ มันธรรมดา นั่นแหละ จั่งบอกว่าบ่มีทางแก้ได้ดอก ถ้าวิชาของคำว่าพุทธะนี่ คือความรู้แจ้งเห็นจริงตามความเป็นจริง ผู้รู้ผู้ตื่นผู้เบิกบาน รู้แล้วตื่นแล้วกับอนิจจังทุกขังอนัตตา รู้แล้วว่าทุกสิ่งทุกอย่างสัตว์โลกเป็นไปตามกรรม รู้ว่าสวรรค์มี นรกมี บาปมี บุญมี ทำดีก็ต้องได้รับผลของการทำดี ทำเลวก็ต้องได้รับผลการทำเลว ถ้าวิชาพุทธศาสนาถูกบรรจุเข้าไปนี่ ทั่วโลกเลยนี่ หั่นคักแล้ว มันก็สิฮู้จักว่าบัดเฮาบ่สมควรกระทำเลวกับผู้อื่น เฮาบ่สมควรตีฆ่าหรือแย่งชิงผู้อื่น เพราะว่ากรรมที่เฮากระทำนี่ก็ต้องย้อนเข้ามาสู่เฮ็ดให้ของตกนรกมั่ง นรกดิบๆ นี่ก็รู้นะ ถูกจับติดคุกติดตารางหมู่นี่แหม นี่แหม นรกดิบๆ แหม ไปทางใดคนก็รังเกียจเด้ คนบ่มีน้ำใจ คนบ่มีเมตตา ไปทางใดไผก็บ่อยากให้ใกล้เนี่ย ก็หันมาก็เพราะว่าหยัง ก็เพราะว่าตัวกูเองเฮ็ดกูเองเนาะนี่นะ นั่นแหละ ถ้าสิแก้มันต้องแก้ที่ใจ แก้ที่ความเชื่อซะก่อน คือเปลี่ยนความเห็น คำว่าความเชื่อก็ดี เปลี่ยนความเห็นใหม่ นั่นแหละ มันบ่มีทางแก้ได้ ถ้าบ่มาแก้โดยวิชาพุทธศาสนา พุทธะ รู้ ตื่น เบิกบาน รู้ สัตว์โลกเป็นไปตามกรรม ทำสิ่งใดได้สิ่งนั้น นี่ ตื่นแล้วจากความหลับใหลในความอยากได้ อยากดี อยากมี อยากเป็น เห็นคุณค่าของคำว่าเมตตา เห็นคุณค่าของคำว่าทาน ช่วยเหลือแบ่งปันซึ่งกันและกัน เนี่ย มันสิเห็นตัวนี้ ไปทางใดก็บ่อึดอยู่ บ่อึดกินดอก คนมีน้ำใจสะอย่าง เห็นผู้นั้นผู้นี้กำลังตกทุกข์ได้ยากลำบาก เข้าไปซอยเหลือ ซอยอันใดได้ก็ซอยอันนั้นแหละ เห็นรถติดลมก็ยู้รถซอยเขา เห็นอันใดเขาแบกของหนัก หรือเอาของหนักขึ้นบ่าบ่ได้ก็ยกขึ้นใส่บ่าให้เขา มีอยู่มีกินอันใดพอแบ่งปันได้ก็แบ่งปัน ตามธรรมดาแล้วคนบ่ได้อยากเป็นโจรเป็นขโมยโดยสันดานดอก บางคนก็เป็นเพราะว่าบ่มีกินเด้ จั่งลักกินก็มี เป็นจั่งซั้น แต่โจรจริงๆ น่ะมันเป็นยากอยู่ดอก ถ้าบ่ถูกรังแกเขาสักคักสักก่อนนั่นน่ะ จั่งซั้น ซุมื้อก็ลักเล็กขโมยน้อย นั่นนี่ บางพวก บางคนบ่มีอยู่บ่มีกิน ลักกิน ไปตีไปฆ่าเขาจั่งซั้น ประสาของส่ำนั้นเป็นหยังคือบ่ให้มันกินจนอิ่มโลด เป็นหยังจั่งบ่หาให้โลด ตามที่เฮาเห็น ไปขอน้ำซุป ขอน้ำแกง ขอข้าวเศษ ขอข้าวเหลือ ไปสาดไปเทไปถิ่มนี่แหม ขนาดนั้นเด้ เพราะว่าบ่มีคุณธรรม บ่มีศีลธรรมอีหยังแล้ว บ่ฮู้จักความจริง คือว่าศีลธรรมแล้วนะ บ่ฮู้จักความจริง บ่ฮู้จักความจริงว่าสัตว์โลก ถ้าเฮ็ดอันใดได้อันนั้น บ่ฮู้จักความจริงว่าต้องเกิดแก่เจ็บตาย บ่ฮู้จักความจริงว่าบาปบุญสวรรค์นรกมันมีเนี่ย อันนี้จั่งว่ามันแล้งน้ำใจนะ เป็นคนแล้งน้ำใจ แก้บ่ได้ ถ้าบ่แก้ด้วยความเห็น ความเห็นคือความเชื่อนั่นแหละ แต่สิบอกว่าความเชื่อก็ยังบ่ทันได้ถูก ต้องแก้ด้วยสัมมาทิฏฐิ ต้องเอาความเห็นตัวนี้ในทางพุทธศาสนาเข้าไปใส่